好，各位真緣大家好，吼，咱是大人欲十外歲到十外歲啊，誠心誠意欲讀經啊，吼，呀，咱愛先念佛號咧，吼，啊，心經這本哦，先來開啊，啊來欲念佛號啊，雙手合做伙，就欲來念佛號咯，雙手合做伙啊。南無本師釋迦牟尼佛，南無本師釋迦牟尼佛，南無本師釋迦牟尼佛。無開經偈啊，無上甚深微妙法，百千萬劫難遭遇，我今見聞得受持，願解如來真實義吼。喲喲，真緣好啊！若家己感覺熱，愛講一下吼，看有需要欲開地一下電風吼。好好，逐家身體顧顧健健康平安的啊！啊，咱哦欲來讀心經啊，吼，啊，來來掀開這个心經啊。各位真緣大家好，這擺咱就欲來讀法界波羅蜜多心經，觀自在菩薩行深法界波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色，受想行識，亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減，是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無可擇滅道，無智亦無得，以無所得故，菩提薩埵，依法界波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛，依法界波羅蜜多故，得阿耨多羅三藐三菩提心，故知法界波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能度一切苦，真實不虛，故說法界波羅蜜多咒，即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。吼，就愛家己較過來念的哈，念揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。吼，好。啊，唐三藏取經足辛苦的，去去印度按呢吼，是真苦無啊。轉來翻譯各地佛經按呢，心經上出名吼。咱較拄仔讀个心經，就是唐三藏哦法師吼，哎呀翻譯的哦吼。好，各位真緣大家好，來看有孔子講的雙德本哦。哦，這馬欲來讀彌勒救苦真經，佛說彌勒救苦經，彌勒下誓不悔親，名寶濟樂靈山地，蓮華印證可三乘，樂在中原三聖地，大淨四川風陀心，天津修緣掛聖號，山海時節點心經，分雷正開無起苦，天下天貴不安寧，身在人間中華廟，有蓮聖教開上師，天花老柳隨玉線，修緣變化在古東，南北兩極連宗祠，本源古蹟在中央，老柳放下通天橋，有應山前對合堂，平日要向歸家去，思念當來彌勒經，用心持念佛來求，得到金蓮去超生，積得地來白羊子，香兒點體化成金，每日至心常持念，三災八難不來侵，要想成佛勤禮拜，常持聰明智慧心，收聽遮人學說話，螺旋意馬念無聲，努力放下真天咒，用心持念有神通，滿天星斗倒下世，五方列仙下天宫，各方神王來對號，報事靈童查得清，三觀大地慈悲住，請做天澤救眾生，救苦天尊來救世，钦點文部甲地神，八大金剛來護法，四位菩薩救眾生。引領36願眾，500靈官緊隨跟，輔助彌勒成大道，保佑鄉里得安寧。八方真武為眾瑞，青蓮弘法顯神通，遐起坐騎遮日月，頭頂神羅七寶星，威震八方為世首，肅清諸惡大甲兵，大救願人兄兒女，火光落地化為塵，四海靈王來助道，各駕祥雲去晴空，一空天兵護佛教，保佑彌勒去成功，弘揚了道歸家去，轉到三陽彌勒尊，五方鐵靈拆下生，修福南岩歸正宗，往來坐下真言咒，傳下東來大眾經，嬰兒插女常持念，邪神不敢來近身，持念一遍神通大，持念兩遍得超生，持念三遍生鬼下，罔兩奢摩化為平，修持劫羅春羅經，念起真言歸佛靈，南無天元太保，阿彌陀佛，十叩首吼。好，食茶食茶啊！哦，真係好，我食一個茶吼，咱那個那吼淡淡按呢，較袂彼個病毒入侵啦吼。保持按呢吼，佇遐淡淡吼，按呢較袂病毒走入去啦。好，各位真緣大家好，這擺就欲讀表孝經，天地中孝孝當先，一家孝義全家安，孝順人生孝順子，孝順子弟必明賢，孝是人道第一步，孝子下世這為先，自古多忠臣多孝子，君選賢臣舉孝廉，盡心竭力孝父母，孝道不獨講食穿，孝道貴在心中孝，孝親親則莫諱言，笑予人間不失孝，回心復孝千里還，事事不順因不孝，怎知孝能感動天？孝道貴順無他妙，孝順不分女強男，福祿佳由孝義德，天將孝子另眼觀，人人都可孝父母，孝敬父母如敬天，孝子口內有孝語，孝父面上帶孝顏。公婆上邊能盡孝，又樂孝來又樂賢，女得淑名成學校，三長四德孝在前，孝在鄉黨人親近，孝在家中大小歡，孝子逢人就勸孝，孝化風俗人品端。生前孝子聲價貴，死後孝子萬古傳，處世唯有孝力大，孝能感動地合天。孝經孝文大孝寬，孝父孝母孝祖先，父母親子原為孝。靈孝就是好兒男，為人能百父母孝，下輩孝子照樣還，當上父母不知孝，不孝受強莫怨天。孝子明在太和尚，入孝出地自然安，親在應孝不知孝，親師知孝就慧然。孝在心，孝不在貌，孝貴實行不在言。孝子齊家全家樂，孝子治國萬民安。五穀豐丁皆因孝，應孝則是太平年。靈孝不在貧和富，善體親心是孝男。兄弟和睦則為孝，陰陽兩字把孝傳。孝長難處見親孝，孝養滿面生親顏。父母相傳正義孝，孝師觀看親影單，趕緊孝來光陰快，親有五孝壽憂天，生前為孝，方為孝，死後盡孝多枉然，孝順傳家孝是寶，孝性溫和孝義甘，香果歸女相知孝，和鴨反駁孝親顏，為人若是不知孝，不如禽獸是可憐。德行萬善孝為首，當知孝字是根源，念佛行善也是孝，孝中奮力超九天，大哉孝福，大哉孝，孝義無窮，孝無邊，此篇句句不離孝，離孝人倫顛倒顛，念得十遍千個孝，念得百遍萬孝全，千遍萬遍常常念，消災免難得孝篇。好好，來最簡單就食茶咧，啊，哎呀呀呀，哦，按呢，若閣念兩字啊，三字按呢較袂忝啊。哦，好，各位前賢大家好，哦，這馬就欲來讀《道之宗旨》，敬天地，禮神明，拜祖重師，尊品重禮，孝父母，重師尊，信朋友，和鄉鄰，解惡向善，講明五倫八德，遣還五教聖人之惡旨，較準是為公常之古禮，洗心滌慮，照過修真，恢復本性之自然，體發良知良能之至善，去力立人，去達達人，滿世界為清平，滿人心為良善，以世界為大同。禮運大同篇，大道之行也，天下為公，選賢與能，講信修睦，古人不獨親其親，不獨子其子，子老有所長，壯有所用，幼有所長，鰥寡孤獨廢疾者，皆有所養。男有分，女有貴。哦，惡其棄於地也，不必葬於己。令惡其不出於心也，不必為己。是故無必而不行，道淺亂直而不作，道未好而不治，是謂大同。好，各位青年大家好。這馬就欲來讀《太上清淨經》，老君話大道無形，成育天地；大道無情，運行日月；大道無名，長養萬物。我不知其名，長名曰道。無道者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，根本流月，而生萬物。清者濁之源，當者真知己，人形相清淨，天地色界開，無人心好清，以心了智，人心好靜，以欲遣智，相靈遣其欲，以心自清，淨其心，以心自清，自然了欲不生，三毒消滅，所以不能者，為心未定，欲未遣也。能遣之者，為觀其心，心無其心；為觀其形，形無其形；反觀其物，物無其物。三者既無，唯見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無，淡然相執，執無所執，欲豈能生？欲既不生，這是真經，真常應本，真常必性，常應常淨，常清淨義，如此清淨，漸入真道，既入真道，名為得道。雖名得道，是無所得，為化眾生，名為得道。明悟之者，可傳聖道。老君話：上師無證，下師好證。上得不得，下得即得。執着之者，不明道得。眾生所以不得真道者，唯有妄心。既有妄心，則境其神；既境其神，則著萬物；既著萬物，則生貪求；既生貪求，則是煩惱。煩惱妄想，又苦身心，便做毒藥，流浪生死，相沉苦海，永失真道，真常之道，悟者自得，得悟道者，常清淨義。哦，好，歇者歇者，食茶咧哦，歇喘咧哦。哦，真好啊！哦，精精神神來啊！哦，咱若是大人90外歲啊，80外歲啊，吼，誠心誠意欲來讀經哦，按呢，啊，毋通傷忝啊，哈，啊，著兩字三字按呢聊聊讀按呢就好，會忝咱就家歇一下啊，哦，好好好，好，各位前賢，大家好。咱這馬就欲來讀自主治家格言，黎明即起，灑掃燈廚，照日月整潔，四分辨色，關鎖門戶，必親自檢點，一粥一飯。從事來處不離，萬事萬理，應念物力為堅，以迷霧而漂流，無靈殼而骨井，廚房必須儉約，宴客切勿流連，器具質而潔，碗好勝金玉，飲食欲而精。凡所如電修，不能化惡，物無兩邊，三所六寶，是陰道之媒，地美協調，為歸王之福，總福無量準美，切切切記嚴宗，祖宗雖遠，這事不可不行；子孫雖愚，經書不可不通。其心無其儉樸，教子要有義方，莫貪意外之財，莫飲過量之酒。以根巧莫逆，武將班儀，堅強可親鄰，自家溫順，克服成家，禮無糾結，倫常乖順，日漸消亡，兄弟相知，事分多潤短，長幼累月，以發色自嚴，定富言，乖骨肉，彼是丈夫，重資財，國富美，不成人子，嫁女得家婿，無所重聘，大色求淑女，不嫁荷廉，見富貴而生顯揚者，最可恥；自貧窮而作招財者，真莫信。依家界真相，常識常鄉，處世界多言，言多必失。佛是說力，而明白無看，有貪口福，而自殺生擒，乖僻自私，悔悟必多，悔悔自甘，家道難成。甲惡惡者，又必受其累。不自老成，急則可相依。親兄發言，安知非人之親疏？當忍耐三思，因事相稱，焉知非我之不是？是平心暗想，是非無念，受因莫忘。凡事當留餘地，不離不疑再往。人有喜慶，不可生妒嫉心；人有禍患，不可生喜行心。善欲人見，不是真善；惡想人知，便是大惡。見色而起淫心，多在妻女，是願意用暗箭。何言子孫？沙門和順，雖用孫不地，亦有遺患。國可早完，則農福無疑，自得至樂。學師自在聖賢，為關心盡君國，守分安寧，順時定天，為人欲處，事福經驗。諸撇羅書，諸子比家，結言交。啊，歇者歇者，彼个較起碼欲念彼个三字經、三字經愛念誠久的。歇一个好啦，歇一个啊，食茶食茶，歇喘歇喘。嗯。經有夠遐較濟啊，較長，較長較久啊。按呢三字三字按呢就好啦，按呢較袂較忝啦啊。好啊，各位真言大家好。這擺就欲來讀《三字經》，人之初，性本善，性相近，習相遠，過不教，性乃遷，教之道，貴以專。釋名廟，得仁慈，做佛學，斷其土，道燕山，有義方，教五子，名俱揚，長不教，父之過；教不嚴，師之惰。子不學，非所宜；幼不學，樂何為？玉不琢，不成器；人不學，不知義。為人子，忠孝慈，親師友，習禮儀。講九齡，明文飾，孝為親，祖宗子，長四歲，能用禮，禮以長，儀先知。首孝弟，次見聞，知母數，識母文，一日十，十日百，百日千，千日萬，三才者，天地人，三光者，日月星，三光者，君臣義，父子親，夫婦順，活春夏，活秋冬，處世時，君不強，活南國，活西東，處四方，應河中，活水火，木金土，處五行，本何數？時間者，價至貴，十二支，數之害，月風刀，日所電，月赤道，當中環，赤道下，溫暖極，五中華，在東北，月江河，月懷濟，處四北，水之氣，月大華，雙行行，處五岳，山之名，月士農，月工商，處四時，處四民，國之良，月仁義，禮智信，處五常，不用問，地所生，有草木，有土植物，現水力，有長湖，有鳥獸，處動物，靈飛祖，列道糧食，歷史籍，處六國，人所失，馬悠揚，皆遣使，處六曲，人所事，發喜怒，發哀哭，愛惡欲，七情苦，清七紅，一撇撇，處五色，目所視，身口感，得心寒，處五味，口所含，見焦香，得生嗅，處五嗅，鼻所嗅，交土極，目色心，知有德，乃八音，發冰霜，發氣熱，處四生，以調協，得精祖，父而身，身而子，子而孫，子子孫，至玄宗，乃求國。任之倫、傅祖荫、傅富強、丁則友、謝則強、張幼慈、趙以平、阮則敬、陳則強、朱錫義、任所堂、張順書、文威貝、詹祖崔、大小公、史書瞞、吳福忠、李岳成、玉書素、古樂藝、沈不庫、魏書學、任強尊、李錫義、江雪文、有古文、大小傳、李楚記、不可亂、陸光學、屈基環、陳樂選、林志源、袁奮模、朱廣球、張奮國、林富篤、魏學者、畢有初、謝學忠、史書書、論語者、20篇、君地主、紀善言、明主者、七篇子、講道德、說仁義、作中庸、乃空切、中不偏、庸不役、作大學、乃靜子、朱修澤、智平治、事事淑、孝平通、如略兵、史可托、史書益、李春秋、何略經、董港球、有連山、有歸宗、有周益、三益祥、有典模、有奮克、有世命、史之惡、五洲公、卓洲禮、杜略官、孫地體。大小大主禮記，出聖言，禮樂備，發國風，發雅相，何處是，東方英，史記王，春秋作，五國變，別善惡，三團者，有光榮，有左氏，有國良，景志明，王拓子，絕基業，智之士，五子者，有孫陽，文中子，金老宗，金子通，拓書史，高世系，李中史，朱希龍，志皇帝，何三紅，李尚世，張有無，何二帝，張益順，清聖世，阿有武，張有通，周文武，清三王，阿團子，家天下，四百載，天下社，東發下，國和商，六百載，智周王，周武王，始都周，800載，做中九，周德宗，王廣對，興干戈，上有歲，始春秋，張建國，五百強，七雄出，應進士，史堅平，傳二世，楚漢清，高祖興，漢業建，字孝平，王孟傳，王武興，魏東漢，400年，張一贤，魏淑娥，晋漢鼎，何三國，翕兩晉，宋哲傑，苗鼎成，飛南朝，杜金明，郭元貴，溫東西，宇文洲，李高濟，大智隨，一土武，不在權，七通祠，東高祖，起義師，杜隨亂，創國志，二十環，三百載，楊滅之，國乃改，楊東進，直漢州，清五代，蓋悠悠，嚴上上興，壽州縣，18環，南北郡，姚以金，大清帝，元滅金，絕宋世，李道廣，蕭前代，有勝年，國作會，海祖興，國大明，何鴻武，杜金明，大成祖，田彦卿，16世，智宗真，觀音寺，跳如林，李創春，新氣魂，清世祖，丁景明，鄭子峰，德大定，邱康陽，陸千家，林安富，地積寬，杜涵山，變亂起，史英發，廖道喜，東江河，宣統玉，環九地，袁清物，鄭明星，八八世，立憲法，建民國，古金書，全在主，在地亂，地興衰，事隨環，福有處，書記一，漢書二，趙漢三，國之事，兼正經，參通鑑，學書者，可信樂，唐國興，玉親木，這義上，心義為，小義師，釋義師，釋長年，此行托，古聖賢，上勤學，趙中令，福魯倫，李記師，學聽琴，李步變，謝德干，李無師，請知勉，姚賢良，水氣果，必不教，做勤苦。如龍吟，如應算，沙隨平，學佛法，如古心，如掛角，心隨樂，猶可得，初腦轉，27，始發奮，學書集，李記諾，游慧迪，李小星，李祖師，玉了和，82，水大定，開道師，李繼成，蔣清義，李小星，李立志，08歲，林英師，17歲，林富基，李英娥，林清奇，李友學，董孝之，蔡文基，林變琴，謝道溫，林英仁，李女子，鄭聰敏，李男子，董志景，董柳安，王7歲，李新東，卓正如，必雖有心意思，念有合，免離地，有為者，欲若是見修業，假修行，果不合，哈雷人，暗陀寺，風量力，人不合，不如物，有二合，壯而行，上智君，阿德人，揚明聲，顯父母，光以前，如意後，人為主，金滿靈，莫教主，為一經，親有功，義無益，在是在，義免力，三入經中。好，大家誠誠認真啊，誠辛苦啊！咱欲讀回向文啊，功德回向的哦，雙手愛合做伙哦。哦，咱來讀回向文哦，雙手合做伙，報咱家己的名咧啊。哦，好，平平平啊，慢慢去走，平等菜。願以此功德，普及一切我等與眾生，皆共成佛道。哦，好，這馬閣愛回向予咱國一真言了哈。哦，咱是大人，80外歲、90外歲啊，真心誠意來讀經啊。今仔今仔讀經有一點點功德欲回向咱的七世父母哦。哦，七代的老爸老母啊，報孝哦，盡孝得報恩啊。哦，今仔日辛辛苦苦來誠心誠意讀經哦，一點仔功德欲回向咱的七世的師長啊，咱七代的老師長輩長官長吼，吼，感恩啊！啊，咱哦誠心誠意讀經哦，啊，欲將功德回向冤親債主的哦啊，哦哦，功德愛回向冤親債主的哦啊。啊，閣重要，咱誠心誠意讀經有一點仔功德啊，回向咱，咱講大家本來啊，咱講一真言，咱大家本來啊，大家得功德啊，哦，啊，大家身體健康啊，會當來遮讀經獲得回向啊，大家攏歡喜哦，哦，病苦的人會較緊，哦，恢復健康啊，啊，病苦減輕，減輕恢復健康哦，哦，好好好，啊，咱這邊啊，哦，欲學彼个國語注音哦，哦，哦，欲學國語注音，愛下功夫哦。哦，這個麥克風就無電你吼，歇一下，歇一下哈。